บัดนี้ถ่ายตอนขึ้นนะพี่น้อง อันนี้คือภาพบรรยากาศทางขึ้นถ้ำวัดพระครูเบียร์แล้วนี่ เพิ่นเฮ็ดบันไดคักได้ นี่คือทางวัด ทางขึ้นถ้ำวัดพระครูเบียร์ ถ้ำพระพระครูเบียร์ ว่าไง เพิ่นสร้างไว้นานเด้ บันไดเนี่ยเพิ่นก็สร้างเองได้ นี่ พระครูเบียร์มานางได้ เพิ่นก็สร้างคันไดนี่ นี่ทางมาจากพุ้นได้ ทางมาจากถ้ำผีกองก้อยพุ้นละนี่ ถ่ายตอนเมือได้พี่น้อง ถ่ายตอนเมือ นี่คือภาพบรรยากาศทางขึ้น ทางขึ้น บันไดเหล็กได้เพิ่นสร้างไว้ หลายปีได้บันไดนี่ นานมาได้ บ่แม่นน้อยๆปีได้ ไม่ต่ำกว่า 15 ปีได้ สร้างบันไดทางลงถ้ำวัดครูเบียร์นี่ ถ้ำครูเบียร์นี่ ตอนมาบ่ได้ถ่าย ถ่ายตอนเมือ ทางขึ้นก็มีแต่ถ้ำนะ นี่ นี่คือถ้ำพระบ้านอ่างแล้วนี่ ถ้ำพระบ้านอ่าง ท่าตาพอเลยพี่น้อง หม่องนี่ สูงเติบได้ ขึ้นมานี่ก็บ่ได้ต่ำนะ หม่องนี้เข้าไปก็มีถ้ำ แต่ถ้ำบางใหญ่นะหม่องนี้ นี่ก็คือเป็นภาพบรรยากาศถ้ำพระ มื้อนี้พาเบิ่งถ้ำพี่น้อง มื้อนี้ หลายมื้อเนาะ พาไปงานบุญบ้านนั้นบ้านนี้เนาะ ไปงานบุญม่วนบ้านนั้นบ้านนี้ มื้อนี้พามาเบิ่งถ้ำเบิ่งเหวแล้วมื้อนี้ นี่คือภาพบรรยากาศถ้ำมื้อนี้ นี่แหละถ้ำภูบ้านอ่าง ตำบลนาตาลแล้วพี่น้อง มื้อนี้ นี่บันไดเหล็กนะ ยาคูสร้างแปลงไว้หลายปีแล้ว ยาคูเบียร์สร้างบันไดเหล็กทางลงชันเท่าใด นี่ขึ้นมาแล้วก็สูงจิ้มมิ่มพี่น้อง ผู้ เลี้ยวไปก็มีหมากกระแตเด้ ผู้ หมากกระแตหรือว่าข่านี่ละ นี่แหละคือภาพบรรยากาศทางขึ้นถ้ำวัด บ่แม่นวัดพี่น้อง ถ้ำยาคูเบียร์ บ้านอ่าง ตำบลนาตาล ทางลงท่าตาพ่อและหม่องนี้